기관지 협착증의 원인은 요키 강아지 기침, 치료 및 대처 방법. 박사님, 안녕하세요. 10살 요크셔 테리어 강아지를 키우고 있는데요. 기관지 협착증 때문에 계속 병원 다니면서 약을 먹이고 있는데 괜찮다가도 가끔 거위 소리를 내며 기침이 심해져 그때마다 병원에 입원도 자주 했었습니다. 한동안 괜찮다가 다시 그러길래 약만 먹이는 것보다 호흡기 영양제를 같이 먹이면 어떨까 해서 알아보다가 이렇게 문의드리게 됐습니다. 기관지 협착증으로 기침하는 우리 강아지에게 약만 먹이는 것보다 영양제를 함께 먹이면 확실히 효과가 더 있을지 궁금한데요. 강아지가 기침으로 너무 힘들어해서 신경이 너무 쓰이는데 답변 부탁드립니다. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 강아지 기관지 협착증 때문에 병원에 입원까지 여러 번 시키셨다니 아이도 그리고 주인분도 고생이 많으셨을 것 같습니다. 호흡곤란이나 기침을 유발하는 강아지 기관지 협착증은 일명 기관왕탈이라고도 하는데요. 기관을 구성하는 고리 모양의 연골이 약해져 원형의 형태를 유지하지 못하고 납작해지며 기도가 좁아지는 질병입니다. 강아지 기관지 협착증은 기관을 구성하는 연골 세포의 변성이 생긴 상태이지만 무엇이 이런 변화를 초래하는지에 대해서는 아직 정확히 모르고 있습니다. 기관지 협착증은 말티즈나 요키 같은 소형품종 강아지한테서 그리고 비만인 강아지한테서 많이 발생하며 호흡기도가 좁아지기 때문에 강아지가 기침을 하거나 호흡이 곤란해지는 것입니다. 그리고 기관지 협착증으로 인해 호흡기도가 납작해지면 점막이 자극을 받아 부종이나 염증이 발생, 증상이 더욱 악화되는 경우가 많아 빠른 조치가 필요한 질병인데요. 기관지 협착증이 발병 후 적절한 조치를 취해주지 않고 방치하면 강아지 기침과 호흡곤란이 점점 더 악화되는 것은 물론 만성 기관지염이 발생하기도 하며 나중에는 치료를 해도 반응이 없게 되는 경우가 많습니다. 기관지 협착증이 발병한 강아지는 물을 마시거나 음식을 먹은 뒤 그리고 흥분하면 기침이 심해지는데요. 이때의 기침은 발작성이 마른 기침으로 캑캑거리며 마치 거위의 울음 같은 소리를 내기도 합니다. 또 기침할 때 마치 토하는 것처럼 보이거나 목에 걸린 무엇인가를 배출하기 위해 노력하는 것처럼 보이기도 하며 강아지의 호흡이 빠르고 곤란해지며 운동을 기피하게 되고 또 덥거나 습도가 높을 때 기침이 더 심해집니다. 강아지 기관지 협착증은 수술로 좁아진 기관에 인공연골을 삽입해 기도를 넓혀주는 것이 근본적인 치료법인데요. 하지만 소형품종 강아지의 경우 수술이 쉽지 않거나 수술 후 부작용 발생이 문제입니다. 강아지 기관지 협착증은 수술 이외에는 완전한 해결 방법은 없는데요. 약으로 호흡기도를 넓혀 기침이나 호흡곤란을 완화하거나 호흡을 좀 편안하게 해줄 수는 있지만 수술을 해주지 않는다면 강아지가 평생 불편하게 살아가야 하기 때문에 어떻게든 불편을 최소화해주는 것이 중요합니다. 강아지 기관지 협착증으로 인한 기침이나 호흡곤란을 완화하는 데는 기침 억제제, 기관지 확장제, 진정제, 진통소염제, 스테로이드 등이 사용되는데요. 이들 약품을 장기간 사용하면 부작용 발생 가능성이 있다는 점이 문제입니다. 따라서 기침을 하거나 호흡이 곤란한 강아지가 편안하게 호흡을 하는데 도움이 되는 안전한 기능성 성분들로 구성된 닥터의 RT 골드 같은 호흡기 영양제를 사용해 보실 필요가 있는데요. 약에 비해 효과는 좀 떨어질 수 있어도 부작용 걱정 없이 기관지 협착증에 의한 기침이나 호흡곤란을 완화해 강아지가 편안하게 지내는데 도움이 될 수 있으며 병원 약과 함께 사용하면 상승 효과를 기대할 수 있습니다. 따라서 호흡기 영양제 닥터의 RT 골드를 병원에서 처방받으신 약품과 함께 사용하거나 병원 약 사용을 중단하고 안전한 호흡기 영양제만 사용하며 강아지 상태를 지켜보실 필요가 있는 것입니다. 또 기관지 협착증이 발병한 강아지는 스트레스를 최소화하고 인공적으로 산소를 공급하는 것이 도움이 될 수 있으며 비만인 강아지라면 체중을 감소해야 하는데요. 비만은 강아지 호흡을 곤란하게 하고 기침을 악화시킬 수 있기 때문입니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.